హాయ్ ఫ్రెండ్స్, వెల్కమ్ లైఫ్ విత్ అబూబకర్ ఛానల్. ఈరోజు మా బైక్ పైన స్టిక్కర్ అయితే వేయించుకొచ్చాను, అలాగే ఇంజిన్ ఆయిల్ తెచ్చాను. ఇంజిన్ ఆయిల్ చేంజ్ చేస్తాను, చూడండి ఎలా అయిందో. ఆయిల్ మాది 2200 కిలోమీటర్స్ అయితే తిరిగింది బండి. ఆయిల్ తీస్తా ఉన్నాను, ఆయిల్ డైబోల్ తిప్పేసినాను, ఆయిల్ వస్తూ ఉంది టిన్నులోకి. కానీ 2018 నుంచి 2000 వరకు ఆయిల్ చేంజ్ చేసుకోండి. 2500 లోపల బాగుంటుంది. మేమైతే క్యాస్ట్రాల్ ఆయిల్ యూజ్ చేస్తాం, షెల్ క్యాస్ట్రాల్ వల్ల. ఆయిల్ డ్రై బోల్ట్ అయితే ఫిక్స్ చేసేసినాను. ఇంక ఈతులు వచ్చేసి ఇంకా చూడండి, ఆయిల్ టిన్ అయితే ఇది 1.2 లీటర్స్ వస్తుంది కదా, అది 20W50 ఆయిల్ వేస్తున్నా దీనికి. ఎంఆర్పి చూడండి ఎంత ఉందో. ఆయిల్ క్యాప్ ఓపెన్ చేసి ఇంకా ఆయిల్ వేయడమే. చూడండి ఫ్రెండ్స్, ఇలా ఆయిల్ చేంజ్ చేసుకోవాలి. ఎవరైనా మన ఛానల్గా కొత్తగా చూస్తూ ఉంటే కానీ సబ్స్క్రైబ్ చేయండి, అందరూ లైక్ చేయండి, షేర్ చేయండి. ఆయిల్ క్యాప్ ఓపెన్ చేసి ఆయిల్ తీసుకున్నా. పైకెత్తు 2 లీటర్స్ కనబడుతుంది. కనబడుతుంది. ఆయిల్ వేపించి అయిన తర్వాత మీకు గాడి ఎంత తిరిగింది, మళ్ళీ ఎప్పుడు చేంజ్ చేయాలనేది చూపిస్తాను. ఆయిల్ అయితే అంతా వేసేసాను ఇప్పుడు. చూడండి, పల్సర్ 125cc ఇది బైక్. ఆయిల్ క్యాప్ వేయాలి. ఆయిల్ క్యాప్ వేసేసి ఇంకా అంతే. బండి ఆయిల్ చేంజ్ అయితే చేసేసినాము. గాడి కిలోమీటర్స్ ఎంత తిరిగింది, ఇప్పుడు నెక్స్ట్ ఎప్పుడు చేయాలా అనేది మీకు వీడియోలో చూపిస్తాను. ఒకవేళ నేను మర్చిపోతే కానీ మీరు కామెంట్ చేయండి ఫ్రెండ్స్. అందరూ సబ్స్క్రైబ్ చేయండి లైఫ్ విత్ అబూబకర్ ఛానల్. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.